เอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ท่านผู้ฟังได้กระตำบำเพ็ญมา เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาทวิชาความฮู้ สิ่งศักดิ์สิทธิ์ตังหลายในสากลโลกนี้ มีพระธาตุเจ้าดอยสุเทพ และครูบาเจ้าศรีวิชัยเป๋นต้น ก่อนจะหมดปี๋เก่านี้ หื้อปากั๋นปราศจากเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์เจ็บ เคราะห์ไหม้ เคราะห์ไข้ เคราะห์หนาว เคราะห์เมื่อหลับบ่ตื่น เมื่อจื้นบ่ฝัน เคราะห์เมื่อคืนบ่หัน เคราะห์เมื่อวันบ่ฮู้ เคราะห์ได้อู้ได้จ๋า ขอหื้อประกอบไปด้วยอายุ วรรณะ สุขะ พละ ในปี๋ใหม่นี้ทุกท่านทุกคนแด่เทอญ ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนั้น ขอเจิญจวนป้อแม่ ปี้น้อง ลูกหลานเหลน วงศาคณาญาติ ป้อหนานป้อน้อย ป้ออุ๊ยแม่อุ๊ย ปู่ย่า ต๋ายาย ศรัทธาสันนิบาตต้านเข้าตังหลาย ตี้ตื่นแล้วได้ไหว้พระ เปื้อหื้อเป๋นสิริมงคล ในเจ๊าวันนี้ต่อไปเน่อ ว่าพร้อมกั๋นเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภะคะนะมะกะลง อะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ได้ไหว้พระเจ้า พระธรรม พระสงฆ์ เป๋นสิริมงคลกับตั๋ว กับครอบครัว กับก๋านกับงานแล้ว แล้วตั้งอกตั้งใจ๋ฟังน้ำธรรมกำสอน ตี้คนโบราณเปิ้นว่า เสียงก๊องเสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม เสียงสามอย่างนี้เป๋นเสียงตี้เป๋นสิริมงคล ถ้าก๊องก๋องดังขึ้นแสดงว่าจะมีกิ๋น จะมีตาน จะมีทำบุญ หื้อเป๋นปัจจัยในภพนี้และภพหน้า เสียงมองต่ำเข้า แสดงว่าข้าวในหล่องมีอยู่ มีกิ๋นอยู่ บ่อดบ่อยากบ่กั้น เสียงตุ๊เจ้าเตสนาธรรม เป๋นเสียงตี้เป๋นมงคล ธรรมสวนามัย เกิดบุญเกิดจากก๋านฟังธรรม บุญเกิดจากก๋านปฏิบัติธรรม จุดประสงค์ตี้เฮาฟังธรรมปฏิบัติธรรมนั้นเปื้อต้องก๋านความสุข พระพุทธเจ้าเตสน์ธรรมสอนธรรมไว้ ทุกบททุกบาทปรารถนาหื้อคนมีความสุขทั้งนั้น ถ้าสามารถฟังได้ปฏิบัติได้ ถ้าบ่สามารถฟัง ถ้าบ่สามารถปฏิบัติ ก็จะบ่เกิดความสุข จะตุ๊กข์เต๊าต๋าย เพราะว่าบ่ได้เอาธรรมะมาเกิดมาเกิ้งมาปฏิบัติ กึ๊ดหาคนต๋ายก็กึ๊ดอยู่หั้นนะ บ่ฮู้จะแล้วสักเตื้อ ก็เป๋นความตุ๊กข์ วิธีบ่หื้อตุ๊กข์นั้นก็คือบ่ต้องกึ๊ดมันแล้ว กึ๊ดเต้าใดอู้เต้าใดมันก็บ่คืนมาละ กึ๊ดหาเงินหาคำตี้เขายืมไป ไปตวยเอามาเมื่อใดก็บ่ได้ เสียเงินยังบ่ปอ เสียอกเสียใจ๋ตวยแถม เครียดตวยแถม สารพัดอย่างกึ๊ดตวยแถม เสียตึงของ เสียตึงจิตตึงใจ๋ เลยเป๋นบ้าเป๋นวอไปเหียก็มี เพราะคนเฮาเอาจริงเอาจังต่อชีวิตล้ำไป ตี้เขาฮ้องเพลงว่า คนเรานี่มันไม่แน่ เปลี่ยนแปลงเหมือนดั่งกังหัน วันนี้เฮาฮักกั๋น วันพูกขลุนผัน ไปต๋ายนอนท้องป่อง เพราะนั้นเอาจริงเอาจังแต๊ก็บ่ได้ บ่เอาจริงบ่เอาจังแต๊ก็บ่ได้ ฮู้จักสร้างฮู้จักแก้มัน เอาอะหยังมาแก้ก็คือเอาธรรมะนี่เอง วันนี้จะได้นำเอากำบ่าเก่ามาเล่าหื้อปี้น้องปู่ป้าน้าอาตังหลายฟัง โดยกำตี้ว่า หน่วยนักหนักกิ่ง กำกึ๊ดยิ่งหนักใจ๋ คนตี้เยียะอะหยังนักๆ กำเดียวพร้อมกั๋นหลายอย่าง ถ้าทำกิจนั้นบ่ตันใจ๋ ย่อมเสียหาย หรือล้มละลายก็ได้ คนตี้กึ๊ดในสิ่งตี้ใหญ่มากเกินก๋ำลัง ลงทุนมากเกินไป ทำหื้อจิตกึ๊ดมากจ๋นหนักใจ๋ กิ๋นบ่ได้นอนบ่หลับ คือหมายความว่า ต้นไม้ใดมันดก มันหน่วยนักล้ำไป บ่ได้กิ๋นเป๋นแต๊เป๋นว่า มันหนัก กิ่งมันหนัก มันลู่อาหารกั๋น แล้วบางทีก็หักลงไปเลย ยังบ่ตันใหญ่เต๋มตี้เตื้อ บ่สุกเต๋มตี้เตื้อ หน่วยนักหัก หักกิ่ง คนเฮากึ๊ดนักล้ำไป ก็ทำหื้อเกิดความตุ๊กข์ ดังตี้ได้เสนอมาตะกี้ว่า เยียะอะหยังพร้อมๆ กั๋น ก๊าขายก็ดีก๊าขาย ทำสวนก็ดีทำ ตางงานราชก๋านก็ดีทำ กั๋วบ่ปอใจ๊ปอจ่าย ออกเงินหื้อเปิ้นกู้แถม พร้อมกั๋นกู้อย่าง เอาหมูมาเลี้ยง เอาไก่มาเลี้ยงแถม วุ่นวะวุ่นวายไปหมด คนคนเดียว กึ๊ดนักล้ำไปก็หนักอกหนักใจ๋ นอนมือก่ายหน้าผาก บ่ฮู้จะแล้วสักเตื้อ คนตี้บ่กึ๊ดนัก ขนพดพดพด นอนหลับสบาย เถิงเวลาตื่นก็ตื่น อันนี้กำโบราณกำนี้ เปิ้นแป๋งมาหื้อว่าคนเฮาเนี้ย หื้อผ่อธรรมชาติ หน่อยนักมันหนักกิ่งของมัน จะไปหนักอกหนักใจ๋ล้ำไป บ่าม่วงก็ดี ลำไยก็ดี ลองมันหน่วยเหียกู้ดอก บ่ได้กิ๋นสักแก่น ปองก็เลือกเอา เลือกเอา เลือกเอา ก็หน่วยสักปุ๊กไหนก็สักเก้าแก่น 10 แก่น แล้วมันก็แป๊ตั๋วมัน อย่างมะป๊าวนี่ก็เหมือนกั๋น มันเป๋นธรรมชาติของมัน เมื่อหน่วยมันนัก เมินเข้า เมินเข้า มันก็แห้งไป แห้งไปก็เบา มันบ่หนัก บ่หนักคอมัน มันมีความเบาของมันได้ คนเฮาก็คือธรรมชาติ ชาติแป๋ว่าเกิด เกิดมาโดยธรรม มันเกิดมาคนเดียวมัน ไม้บางอย่างมีหนาม ไม้บางอย่างบ่มีหนาม มันปกป้องภัยธรรมชาติของมันได้ คนเฮาก็เปิ้นว่าอย่าไปกึ๊ดนัก ก่อนกึ๊ดหามันก็น้ำต๋าย้อย กึ๊ดนักล้ำไป กึ๊ดเข้า กึ๊ดเข้าก็ไห้ ของตี้มันเสียไปแล้ว โบราณเปิ้นว่าน้ำลายถ่มไปแล้ว จะปิ๊กมากิ๋นแถมมันยาก มันสกปรกไปแล้ว เมื่ออยู่ในปากนี่ก็ลืนมันเข้าได้ เมื่อมันถ่มออกไปแล้วก็ออกไปเหียแล้ว พยายามจัดสรรจีวิตหื้อมันถูกต้อง จะไปเอาไปสูนกั๋น เอาไปป๋นกั๋น อันนี้เป๋นกำของโบราณเปิ้นขานไว้ ตุ๊ลุงนำมาเสนอ หื้อปี้น้องตังหลายได้ฮับฟัง หน่วยนักหนักกิ่ง กำกึ๊ดยิ่งหนักใจ๋ ก็กึ๊ดนักล้ำไปนั่นเอง วันนี้จะได้เอาธรรมในพระพุทธศาสนามาเสนอปี้น้องศรัทธานาบุญตังหลายได้ฟังเน่อ จะฮู้อย่างใดว่าคนใดเป๋นมิตร คนใดเป๋นศัตรู อันนี้เป๋นกำพยากรณ์นะ คนอย่างใดดีคบ คนอย่างใดบ่ดีคบ เมื่อเฮาทายนิสัยเขาเป๋นอย่างอี้แล้ว เปิ้นว่าหลีกเลี่ยงเหีย อย่าไปคบหาสมาคม กึ๊ดใจ๋ได้ก็เอามาเสนอปี้น้องตังหลายได้ฟังกู้เจ๊ากู้เจ๊าเนี่ย ฟังไปเต๊อะ คนใดมีนิสัยอย่างอี้นี่ก็ด้วยธรรมชาติ ด้วยมารยาทของเฮาก็คบเก่า อย่าไปหื้อมันเถิงเกาะเถิงแต๊เถิงแก๋น จะไปปฏิเสธเวย ก็พยายามหลีกเลี่ยงเตื้อน้อยเตื้อน้อย ความผาถนาของคนตี้เป๋นศัตรูกั๋นนี่ มันจะมีอย่างอี้นะ นึ่ง ขอหื้อมันมีผิวพรรณซาม ขอหื้อมันมีผิวพรรณซาม คือมีเนื้อมีตั๋วเนี่ยสกปรกรกรุงรัง อาทิเช่น คนเป๋นศัตรูกั๋นเนี่ย ตี้เขาว่าเอาน้ำกรดสาดหน้ากั๋นอย่างหมู่เนี้ย เปิ้นย้างเหล้าละเข เปิ้นกิ๋นเหล้าแถมหมู่เนี้ย หื้อลักษณะผิวพรรณมันซาม เปิ้นย้างเหล้าแล้ว ย้างบุหรี่แล้ว ก็ควรจะอนุโมทนาตวยเปิ้น ไปซ้ำไปเติมเปิ้นแถม หมู่เนี้ยเรียกว่าเป๋นศัตรูกั๋น เถิงบ่แจ้งบ่ด่ากั๋นก็แสดงว่าเป๋นศัตรูกั๋น ขอหื้อมันมีผิวพรรณซาม ผิวบ่งาม ลักษณะบ่งาม เป๋นขี้กากขี้เสี้ยน ไอ้อย่างหมู่เนี้ยก้า ดำๆ แดงๆ อย่างหมู่เนี้ย ตี้เขาว่า หื้อมันผิวดำเหมือนหมิ่นหม้อ อ้าปากจะล่อเหมือนงาไซ ไปตางใดปอกกระดอ ปอกกระดอ คนโบราณเปิ้นว่ากั๋นอย่างอั้น ขอมีผิวพรรณซามเป๋นข้อนึ่ง สอง คนตี้ขอหื้อมันนอนเป๋นตุ๊กข์ บ่หื้อได้หลับดีนอนดี กระวนกระวายตลอดคืน นอนก็บ่ได้นอนดี มีหยังฮู้มาตั้งมาแตง หลับก็บ่ได้หลับดี หลับๆ ตื่นๆ นึ่ง ขอหื้อมีผิวพรรณซาม สอง ขอหื้อมันนอนเป๋นตุ๊ก เปิ้นว่า สุขเมื่อกิ๋นข้าว สุขเมื่อเข้านอน อันนี้เป๋นปอนของคนโบราณ อันนี้มันหื้อเป๋นตุ๊ก เมื่อกิ๋นก็หื้อเป๋นตุ๊ก นอนก็หื้อเป๋นตุ๊ก คนใดมีความปรารถนาอย่างอี้นี่บ่ใจ้มิตร เป๋นศัตรู ข้อตี้สาม ขอหื้อมันอย่ามีความเจริญ ตี้เขาว่า ฮิขึ้นศอก ลงวา ได้น้อยเดียว ลงจะเป๋นวาปู้น เป๋นคน เป๋นสาปเป๋นแจ้ง บ่หื้อได้เจริญอย่างสักอย่างนี้เต๊อะ อย่ามีความเจริญในด้านยศถาบรรดาศักดิ์ คนตี้สาปตี้แจ้งกั๋น หมู่นี้เป๋นศัตรู เหมือนกับฝ่ายค้าน บ่หื้อได้งอกได้เงยอย่างตี้ไหน มั่งมีสีสุขก็จะค้นว่ารวยผิดปกติ ทั้งๆ ตี้ตั๋วบ่มีอำนาจหยังไปค้น อำนาจอยู่ตี้ตำรวจปู้น อยู่ตี้คนอื่นปู้น แต่ตั๋วองค์เองไปค้น คนชนิดนี้นี่เปิ้นฮ้องกั๋นว่าศัตรู บ่หื้อมีความเจริญ บ่หื้อมีโภคสมบัติ บ่หื้อมีข้าวมีของ บ่หื้อมียศถาบรรดาศักดิ์ ข้อตี้สี่ว่า บ่หื้อมีโภคสมบัติ ข้อตี้ห้าว่า ขอหื้อมันอย่ามียศ ข้อตี้หก ขอหื้อมันอย่ามีมิตร มิตรแก้วสหายคำ ข้อตี้เจ็ด ขอหื้อมันต๋ายไปตกมนรก ต๋ายห่าต๋ายโหง ลักษณะอย่างนี้ถ้าเกิดออกมา หันออกมา นั่นคือศัตรู บ่ใจ้มิตร เปิ้นว่า ถ้าใค่ฮู้ว่าคนใดเป๋นมิตรแต๊ๆ นี่ หื้อผ่ออย่างอี้เน่อ เป๋นหน้าคบหาสมาคมน่ะ อันตี้ว่าตะกี้นั้นเป๋นศัตรู ลักษณะของผู้น่าคบหาสมาคมนี้ นึ่ง เป๋นนักปราชญ์ สอง มีปัญญา สาม พหุสูต สี่ เอาธุระเสมอ ห้า มีวัตรปฏิบัติ เป๋นอริยชน หก เป๋นสัตบุรุษ เจ็ด เป๋นผู้มีปัญญาดี จะได้ขอเมตต๋าเวลากับปี้น้องตังหลาย อธิบายเจ็ดข้อนี้ เป๋นคนตี้น่าคบหาสมาคมไปเต๊อะ ตึงบ่ผิดหวัง บ่เป๋นศัตรูกั๋นกำแล้ว ข้อตี้นึ่ง เป๋นนักปราชญ์ นักปราชญ์นี้คือคนตี้มีใจ๋สูง ใจ๋บ่ต่ำ มีเจตนาดีต่อเฮา ต่อใผทุกคน ใค่หื้อคนทุกคนน่ะเป๋นคนดีเหมือนกั๋นหมด บ่หื้อมีคนฮ้ายคนขาด มีเจตนาดี นักปราชญ์นี่เปรียบเหมือนกับป้อเหมือนกับแม่ ต้องก๋านหื้อลูกเป๋นคนดี ใจ๋สูง ฮักเต้าเดียวกั๋น ฮักลูกบ่าอ้ายเต้าใดก็ฮักลูกอี่หล้าเต้าอั้น ถ้าคนใดฮักลูกอี่หล้า บ่ฮักลูกบ่าอ้าย อันนั้นบ่ใจ้นักปราชญ์ ถ้าลูกอี่หล้ามีนี่มานี่ โอ้ มีหยังขนหื้อหมด กิ๋นแม่ กิ๋นแม่ ถ้าลูกบ่าอ้ายมานี่บิดหน้าหนีอะ จังเมียบ่าอ้ายปู้น บ่ใจ้จังบ่าอ้าย จังเมียบ่าอ้าย จังเผียลูกปู้น อันนี้บ่ใจ้นักปราชญ์ ฮักบ่เต้ากั๋น แม่คนใดป้อคนใดเป๋นอย่างอี้ หื้อปรับปรุงนิสัยเหีย แล้วก็ลูกคนใดถ้าได้ป้อได้แม่อย่างอี้ ก็พึงว่าเป๋นกรรมของคนคนนั้น ฮักลูกบ่เต้ากั๋น นิสัยของบัณฑิตนักปราชญ์นี่เป๋นนิสัยตี้ควบคุมไปหมด แบ่งสรรปันส่วนหื้อฮู้ว่าอันใดเป๋นอันใด เปิ้นแบ่งคนเดียวเปิ้น คนใดควรจะหื้อกำแนะนำ ก็หื้อแนะนำไป คนใดบ่ควรแนะนำ เพราะว่าแนะนำไปแล้วมันเป๋นอันตราย ก็บ่ควรแนะนำ อันนี้เปิ้นว่านักปราชญ์บัณฑิต ผู้ฮู้ผู้หลวกผู้ฉลาด ปี้น้องศรัทธานาบุญตังหลายตี้ชอบฟังตุ๊เจ้าเตสน์ ในสถานีวิทยุต่างๆ ในสถานที่ต่างๆ อันเนี้ยแสดงว่าเป๋นคนผู้ใฝ่ความเจริญ ต้องก๋านความฮู้ความฉลาดจากเปิ้น จากเปิ้น บ่ว่าเป๋นตุ๊เจ้าต๋นใด พระนายต๋นใด เจ้าคุณพระครูต๋นใด ไปฟังเปิ้น อันนี้เปิ้นฮ้องว่า อันนี้เป๋นนักปราชญ์ ควรจะคบหาสมาคมกับเปิ้น ควรจะเข้าใก้เปิ้น ครูก็ดี ครูบาอาจ๋ารย์คนใดก็ดี ใผๆ ก็ดี ต๋ามบ้านต๋ามจองน่ะ ฮักเสมอกั๋นเต้ากั๋น มีใจ๋สูง ใจ๋บ่ต่ำ บ่กึ๊ดต่ำ อันนี้เปิ้นฮ้องว่าเป๋นนักปราชญ์บัณฑิต บ่เข้าคนนั้นบ่ออกคนนี้ สอง พระมีปัญญา คือมีความฮู้ มีความฮู้นัก อันนี้ควรคบหาสมาคม เปื้อเฮาจ๋นอกจ๋นใจ๋มาจะได้เปิ้งปะอาศัยเปิ้น บ่หันแก่ตั๋ว บ่หันแก่ได้ มีปัญญา มีผญาปัญญาดี ควรไปมาหาสู่กับคนคนนี้ อันนี้แนะวิธีหื้อจีวิตเจริญ เพราะในศาสนานี้ต้องก๋านหื้อคนมีความเจริญ มีความสุข ทุกขโต ทุกขฐานัง เนี่ย เปิ้นบอกว่าให้ทุกข์แก่ท่าน ทุกข์นั้นถึงตั๋ว เพราะฉะนั้นจะไปหื้อตุ๊กข์กับใผ หื้อสุขโต สุขฐานัง ให้สุขแก่ท่าน สุขนั้นจะถึงตั๋ว เปิ้นสอนหื้อเฮามีความสุข เฮาใค่มีความสุขก็หื้อความสุขกับเปิ้นก่อน เมื่อลูนปู๋นป๋ายมาเฮาก็จะได้ความสุข เฮาใค่ลูกเป๋นคนดี ป้อแม่ประพฤติตั๋วเป๋นคนดีเหียก่อน บ่กิ๋นเหล้าเมายาหื้อลูกได้หัน บ่ผิดบ่เถียงกั๋นหื้อลูกได้ยิน ลูกเต้าก็เก่งอกเก่งใจ๋ป้อแม่ หมู่นี้เป๋นต้น คันหันป้อแม่อี่ลุ่ยฉุยแฉก ขี้เหล้าขี้ยา ขี้พายขี้หยัง ลูกเต้าก็จะเฮียนแบบว่าเป๋นคนดี เพราะมีคนหลายๆ คนว่าหื้อฟังกำป้อกำแม่ ฟังในตางตี้บ่ดี นึ่ง เป๋นนักปราชญ์ สอง มีปัญญา สาม เป๋นพหุสูต อันนี้มันเป๋นภาษาบาลี พหุสูต แปลว่าเป๋นคนเฮียนนัก ศึกษานัก ฟังก็ฟังแต่สิ่งตี้ดีๆ เฮียนก็เฮียนแต่สิ่งตี้ดีๆ มีสาระมีประโยชน์ บางคนจ๋นปอย้างฟังเพลง ย้างผ่อเปิ้นเล่นละครในทีวี เซาะหาก้าธรรมะธัมโมมาใส่ตั๋ว เพราะฉะนั้นคบคนนี่คบคนตี้เฮียนนักๆ ศึกษานักๆ คนตี้บ่เฮียนนักนี่จะไปคบหาสมาคม มันจะเป๋นโต้ษกับตั๋วเอง พหุสูตนี่ศึกษามามาก พหุสัจจัญจะ สิบปัญจะ คบหาสมาคมกับคนตี้เฮียนนักๆ ฮู้นักๆ บางทีเฮาก็จะได้ความฮู้จากเปิ้นก็มี ข้อตี้สี่ เอาธุระเสมอ คือหมายความว่าเมื่อมีก๋านมีงานหยังจ้วยเสมอ อันนั้นควรคบหาสมาคม บ่ละบ่ทิ้ง เป๋นธุระ เป๋นจ้วยก๋านจ้วยงานเฮา อันนี้นำมาเสนอปี้น้องศรัทธานาบุญตังหลาย เปื้อเป๋นเครื่องประดับสติปัญญาปัญญา ข้อตี้ห้า มีวัตรปฏิบัติ เป๋นอริยชน คือเป๋นคนตี้ปฏิบัติดีปฏิบัติชอบ ผ่อบ่สกปรกบ่โสมม ผ้าผ่อนต้อนสบายหยัง ก๋านอยู่ก๋านกิ๋นสะอาดสะอ้าน ไว้เป๋นระเบียบเรียบร้อย เป๋นอริยชน อริยชน ข้อวัตรปฏิบัติดี อู้จ๋าก็ถูกต้อง บ่สกปรกโสมม บ่อู้หะ แล้วก็ข้อตี้หก เป๋นสัตบุรุษ บุรุษผู้ตี้มีความฮู้ความฉลาด เป๋นสัตบุรุษ เป๋นผู้ตี้มีความกึ๊ดสูง ใฝ่สูง บ่ใฝ่ต่ำ ข้อตี้เจ็ด มีปัญญาดี มีปัญญาดี คือปัญญานี่ ข้อตี้สองกับปัญญานี่มันคนละเรื่อง ปัญญาข้อตี้สองนั้นคือฮู้ ฮู้กู้อย่าง ทั้งดีทั้งบ่ดี แต่ปัญญาดีนี่คือปัญญาในตางตี้ดี มีสติ มีผญาปัญญาดี ตึงหมดนี้ฮ้องกั๋นว่า ลักษณะของผู้น่าคบหาสมาคม นึ่ง เป๋นนักปราชญ์ สอง มีปัญญา สาม เป๋นพหุสูต คือได้เฮียนนัก สี่ เอาธุระเสมอ ห้า มีวัตรปฏิบัติอริยชน หก เป๋นสัตบุรุษ เจ็ด มีปัญญาดี มีสัพพะปัญญา ปัญญาดีตางตี้ดี เปิ้งปะอาศัยได้ ถามเมื่อใดก็ได้เมื่อนั้น สองอย่างนี้ตี้นำมาเสนอปี้น้องตังหลาย เปื้อหื้อเฮายังบ่ได้ฮู้ก็ได้ฮู้เหีย คนตี้เป๋นศัตรูกั๋นนี่ มันจะว่าหื้อเฮา จะแจ้งเฮา มีเจตนาบ่ดีกับเฮา ขอหื้อมีผิวพรรณซาม ขอหื้อนอนเป๋นตุ๊กข์ ขอหื้ออย่ามีความเจริญ ขอหื้ออย่ามีโภคสมบัติ ขอหื้ออย่ามียศ ขอหื้ออย่ามีมิตร ขอหื้ออย่าต๋ายไปไปตกมรกอเวจี อย่างหมู่เนี้ย หมู่นี้เจตนาบ่ดี ถ้าเจตนาดีต่อเฮา เจตนาดีก็อย่างตี้ว่ามาเนี่ย หื้อคบหาสมาคม เป๋นนักปราชญ์ เป๋นผู้มีสติปัญญา เป๋นผู้พหุสูตร เอาธุระเสมอ มีวัตรปฏิบัติ เป๋นอารยธรรม เป๋นสัตบุรุษ และเป๋นคนมีปัญญาดี อันนี้คบหาสมาคมได้ วันนี้ได้แนะแนวหื้อปี้น้องตังหลายได้อยู่ดีมีสุข อายุมั่นยืนยาว บ่เดือดร้อน บ่เดือดร้อนอันใดก็แนะนำไปแล้ว เป๋นอย่าง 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 เป๋นวัน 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 เพราะว่ามีคนจ๋ำนวนมากทีเดียว ได้มารับสารภาพว่าแต่ก่อนบ่เข้าใจ๋เรื่องธรรมะธัมโม ตั้งแต่ฟังตุ๊ลุงมาเนี่ย มีความเข้าใจ๋นักขึ้น เรื่องธรรมะ มีศีลมีธรรมขึ้น แต่ก่อนก็เข้าใจ๋ว่ามีเงินมีทองแล้วมันมีความสุข เออ เป๋นก๋านเข้าใจ๋ตี้ถูกบ่เต๋ม 100% ตี้เต๋ม 100% ก็คือมีศีลมีธรรมเนี่ยมีความสุข เพราะของเหล่านั้นมันเป๋นของคนอื่น อย่างตี้บ้านตี้จองเนี่ยของคนอื่น แต่ก่อนเป๋นของใผบ่ฮู้ แล้วเฮามาอยู่บ่าเดี่ยว ถ้าเฮาต๋ายไปก็เป๋นของใผบ่ฮู้ เป๋นของคนอื่นหมด เมียก็จ้าง ลูกก็จ้าง เฮาไปยึดมั่นถือมั่นว่าเป๋นลูกเฮา เป๋นเมียเฮา เป๋นผัวเฮา ก็เลยเกิดเป๋นตุ๊กข์ขึ้นมา เมื่อมันละเฮาไป กาไปเล่นจู๊เหียกา เฮาก็เกิดเป๋นตุ๊กข์ เมื่อลูกไปฮ้ายไปขาน เฮาเกิดเป๋นของคนอื่น เป๋นของธรรมชาติ เป๋นของใผบ่ฮู้ แต่ธรรมะนี่มันเป๋นของเฮาโดยตรง จะมีคนเคารพนับถือ จะมีคนเจื้อใส จะมีคนศรัทธา โอ้ สารพัดอย่าง ถ้าปฏิบัติต๋ามในหลักธรรมนี้ เพราะฉะนั้นพระพุทธเจ้าจึงข้ามโอฆะวัฏสงสารได้ มีทรัพย์สมบัติมหาศาล เป๋นลูกของพระเจ้าแผ่นดิน มีภรรยาตี้แสนสวยแสนงาม มีลูกตี้น่าฮัก ก่ำลังเกิดใหม่ๆ มีนางนาฏสนม 16,000 นาง ไปตี้ไหนก็มีข้าราชบริพารห้อมล้อม เพราะว่าเป๋นของธรรมชาติ บ่ใจ้ของตั๋ว พระองค์เลยตัดสินใจ๋แสวงหาโมกขธรรม เฮาฟังแล้วมันเป๋นของง่ายๆ มันบ่ยาก แต่ถ้าเฮาปฏิบัติไปเนี่ย โอ้ มันเป๋นเรื่องตี้ยาก กว่าตี้เฮาจะได้โมกขธรรม มอกนั่งภาวนาสักชั่วโมงเนี่ยก็เจ็บหลังเจ็บแอวละ มอกไปปฏิบัติธรรมในวัดสัก 3 วัน 3 คืนนี่ก็บ่ม่วนละ จากบ้านจากจองไป พระพุทธเจ้าขนาดเป๋นกษัตริย์เนี่ย เอาจ๋นได้จ๋นเป๋น นอนกับดินกิ๋นกับทราย เมื่อได้มาแล้วก็อย่างเอี้ย อย่างตี้เฮาว่าเนี่ย เอามาเผยแผ่หื้อแก่คน บ่บังคับบัญชาใผ สุดแล้วแต่ใจ๋ใผใจ๋มัน พระพุทธศาสนากับประชาธิปไตยเนี่ย มันเป๋นแบบอันเดียวกั๋นหมดเลย ถูกต้องเลย ใผใค่ก๊าก็ก๊า ใผใค่ขายก็ขาย ใผใค่เยียะสวนก็เยียะ ใผใค่เลี้ยงหมู เลี้ยงเป็ด เลี้ยงไก่ สุดแล้วแต่ใผมัน ใผอยากจะกิ๋น กิ๋น กิ๋นอะหยัง กิ๋นผัก กิ๋นไม้อะหยัง บ่ห้ามกั๋น บ่ว่าอะหยังหื้อกั๋น ใผจะสุบหมวกบ่สุบหมวก เป๋นเรื่องของใผของมัน แต่ว่าถ้าบวชเป๋นตุ๊เจ้าแล้ว มีเพศสูงแล้วก็จ๋ำเป๋นต้องปฏิบัติต๋ามหลักนั้น เยียะบ่ฮู้บ่ทูอย่างจาวบ้านเหีย ฮากเลือดเหล้าเหีย โอ้ ศรัทธาบ่เคารพนับถือแล้ว นำความตุ๊กข์มาสู่ตั๋ว ขึ้นล่อง ขึ้นล่อง เป๋นคนเตื้อๆ บ่เสงี่ยมเจียมตั๋ว บ่สร้างจื้อสร้างเสียงสร้างก้าของคนไว้ หมู่นี้เป๋นต้น มันจึงเดือดร้อน ป้อออกแม่ออก ว่าวันตี้ 20 เถิงวันตี้ 5 พฤษภานี่ ต๋ำบลตี้อาตมา ตี้ตุ๊ลุงอยู่เนี่ย เปิ้นจะบวชฤดูร้อน เปิ้นบอกหื้อตุ๊ลุงบอกว่า ถ้าใผเป๋น ใค่เป๋นเจ้าภาพก็มาเป๋นกับตุ๊ลุงก็ได้เน่อ มาเป๋นหลายรายละ ตังอันประตู๋หายาก็มาเป๋นเจ้าภาพ ตังฮิมออนก็มาเป๋นเจ้าภาพ ตุ๊ลุงก็ฮับไว้แล้ว สุดแล้วแต่เจตนาเต๊อะ ถ้าใค่ได้ลูกตุ๊ลูกพระมาเป๋นของตั๋ว ต๋ามในธรรมเปิ้นว่าจาอั้นนะ นางคนนั้นจ่ายมภิบาลจะจับตกหม้อนรกละ โอ้ ไปหันเปลวไฟหม้อนรกว่า เหมือนกับผ้าเหลืองลูกข้าเอี้ย เลยหม้อนรกบ่ได้ตกสักกำ คนตี้ได้ทำบุญทำตานอย่างได้บวชได้เป๊กกั๋นอย่างหันผ้าเหลืองแล้วก็เกิดเกิ้ง เฮาบ่มีลูกป้อจาย ก็บวชลูกเปิ้น บาปกรรมอย่างตี้เฮาทำมาอาจจะเกิดจะเกิ้งได้ อันนี้เป๋นความกึ๊ดความเจื้อถือของจาวพุทธโดยทั่วๆ ไป สุดแล้วแต่ใผจะมีเจตนาอี้เต๊อะ ศรัทธาหยังก็ได้ ตั้งแต่วันตี้ 20 เมษาไปเถิง 5 พฤษภา อันนี้ก็ขอประกาศหื้อต้านตังหลายได้ฮับทราบโดยทั่วๆ กั๋น แถมข้อนึ่งก็วันฮือนี่ละ เป๋นวันตี้ 13 เมษายน วันพูกนี่สะเดาะเคราะห์บ่าย 2 วันตี้ 13 นี่ ลูกศิษย์ลูกหาศรัทธาบ้านศาลา โดยทั่วไปเต๊อะ ลูกศิษย์ลูกหาต่างๆ ตี้มีกตัญญูกตเวทีต่อตุ๊ลุง ฮู้จักบุญคุณตี้ได้สร้างได้สรรค์ไว้ ได้ส่งเข้าฮ่ำเข้าเฮียนก็มี ได้ปกครองหื้อได้เป๋นคู่เป๋นคนดีก็มี เปิ้นจะจัดงานหื้อตุ๊ลุง อายุครบ 72 ปี๋ 6 รอบ วันตี้ 13 ป้อออกแม่ออกศรัทธานาบุญตังหลาย ญาติธรรมตังหลาย ถ้ามีเวลาก็มาเน่อ มาสืบจะต๋าราศีตวยกั๋น ถ้าบ่มีเวลามาบ่ได้ก็มันเป๋นเรื่องสุดวิสัย ก็มาได้ก็มาตวยกั๋น มาสืบจะต๋าตวยกั๋น 9 โมงไปเถิง 11 โมงก็ยั้งละ พระสงฆ์ฉันภัตตาหารเพลแล้วก็ยั้งได้ละ เหียเตี้ยงนี้เต๊อะ มาง่าย ถ้าลุกตางเหนือมาก็ผ่านก๋องพันสตางค์ ล่องมากำเดียวก็แผวละ จะมีพระพุทธรูปนาคปก 9 ศอก 9 นิ้ว อยู่ตี้หน้าวัด ถ้ามาตางใต้ก็ล้ำโรงพยาบาลนครพิงค์ขึ้นมาแถมกิโล 10 ปอดีอะ เซาะหาง่าย อยู่ฮิมถนน คนมาตึงบึดๆ เลยหั้นน่ะ เมื่อค่ำวันพูกนี่ก็จะได้สะเดาะเคราะห์สะเดาะภัย แล้วก็องค์การบริหารส่วนตำบลดอนแก้วนี่ก็จะจัดหื้อมีก๋านแสดงละเล่นต่างๆ กำนันผู้ใหญ่บ้านก็จ้วย โอ้ ดี เพราะมีนิสัยดี เขาถือว่าเป๋นตุ๊เจ้าตี้อายุนักในตำบลนี้ ว่าอั้น หมู่นั้นอยู่บ่เมิน ปากั๋นสึกหาลาเพศไปเหีย ต๋ายไปก็มี ป้อออกแม่ออกปี้น้องตังหลาย วันนี้จะถามแถมอย่างเน่อ บ่เหมือนกู้เตื้อนะ ถ้าใผต่อได้ก็ต่อเน่อ จะถามว่า มันต๋ายหลังด้านเอี้ย ละกำต่อไป ใผต่อได้ลองต่อหื้อตุ๊ลุงมาลอ มันต๋ายหลังด้าน กำต่อไปว่าจาใด ฮัลโหล เจ้า ตุ๊ลุงเจ้า น้องต่อ น้องลองต่อดูเนาะ มันต๋ายหลังด้าน ค้านต๋ายหลังหัก เออ เก่งแล้วเฮ้ย ก็ อันนี้น้องเกยได้ยินคนเฒ่าแก่ว่า เออ ถูกต้องแล้วเนอะ อันตุ๊ลุงเจ้า เจ้า วานี้มีคนมาโทรมาหาน้องตั้งหลายคนเลย เออ ดีละเนาะ เจ้า มีคนมาเกย มีอันลูกศิษย์ของตุ๊ลุงคนนึ่ง บอกว่าอยู่สันป่าตอง เออ สันป่าตองกะ จื้ออันปี้หนานแดง เออ ปี้หนานแดง แม่นก่อ เออ เออ ตุ๊ลุงแม่นก่อ อ๋อ แม่นลูกศิษย์กะ เจ้า หนานแดง รถแดงเนาะ เจ้า มันออกรถแดง เปิ้นว่า วันตี้ 13 จะมาวัน อ๋อ วันเกิดตุ๊ลุงแล้วก็ เจ้า จะลวดมาดอนตาลตวย เออ นั่นกะ อ้ายคนนี้น้องเกยฮู้จักเปิ้น เออ เปิ้นละ เออ เปิ้นก็จะมาแอ่วหากำนี่เนาะ จักเมินแล้วกะ แล้วก็มีสันป่าตองคนนึ่งตี้อยู่สันก๋าง เปิ้นว่าวันนั้นมีโผดอยู่แต๊ๆ ฟังตุ๊ลุง แล้วก็อู้กับน้องเรื่องน้ำผึ้ง ไปๆ มาๆ หายโขดเป๋นอะไรเหรอ ฮะ หายโขดไปเหรอ หายโขดไปเหรอ น้องว่าเปิ้น ตุ๊ลุงเป๋นคนมีบุญนี่เนาะ คนฟังเนี่ยจะทำหื้อสบายใจ๋ มันบ่ใจ้เพราะน้องหรอก อันอย่างนึ่งเปิ้นก็มีสติตวย อันทำเปิ้นระงับความโกรธด้วยความไม่โกรธได้เนาะ ก็คงจะใจ้แหละ บ่ใจ้เพราะเสียงน้องหรอก เจ้า ไหว้สาเจ้า เจ้า โชคดีเนอะ ดีแต๊ มั่นต๋ายหลังด้าน กำตังหลังว่า ขี้คร้านต๋ายหลังหัก เอ้า จะหื้อต่อแถมกำ เอ้า ใผตอบได้ตอบมาเนอะ ข้าวจะเสี้ยงกิ๋นหวาน ข้าวจะเสี้ยงกิ๋นหวาน กำตังหลังว่าจาใด ใผตอบได้ตอบมาเนอะ กำเก๊ามันว่า ข้าวจะเสี้ยงกิ๋นหวาน กำตังหลังว่าจาใด อ้อ 053121058 กำเก๊าว่า ข้าวจะเสี้ยงกิ๋นหวาน กำตังหลังว่าจาใด เอ้า ใผตอบได้ตอบมาเนอะ บ่ได้ก็หา เอ้า ขอบคุณเนอะ ฮัลโหล เจ้า ข้าวจะเสี้ยงกิ๋นหวาน คนจะผ่านน้ำละ ตุ๊ลุงเจ้า ฮะ ถูกก่อเจ้า ข้าวจะเสี้ยงกิ๋นหวาน เจ้า อันนั้นหยังแถม คนจะผ่านน้ำลัด เก่งแต๊ อันนี้จะ จากแม่วางนะเจ้า ไปได้ยินตี้ไหนมา กำบ่าเก่าเปิ้นว่าอี้ บ่ใจ้กับป้ออุ๊ยเปิ้นอ่านเปิ้นบอกเนาะ แม่นเนาะ แม่นเนาะ ข้าวจะเสี้ยงกิ๋นหวาน คนจะผ่านหลับม่วน แต่ เจ้า เนาะ ไหว้สาเจ้าเจ้า โชคดีเนอะ เจ้า โอ้ เก่งเฮ้ย ใค่ได้นักๆ นะ คนเก่งอย่างนี้นะ ฮัลโหล ไหว้สาตุ๊ลุงครับผม โอ้ ตุ๊ลุงจ้วย ผู้ใดละอ่อนปี๋ใหม่เนี่ยครับ ว่าใหญ่ ผมเขามาเป๋นคนเหมือนกั๋น สอนมันก็ขอดึงมาฟังดึง สู้ตุ๊ลุงขึ้นมาได้ครับ ครับ สู้ขึ้นมาได้ แต่ว่า สอนว่าใหญ่ ปี๋ใหม่นี้ ผมฮักษาประเพณี ขนบธรรมเนียมของจังหวัดเจียงใหม่ แม่ญิงก็นุ่งซิ่น จายก็นุ่งเดี่ยว หื้อเรียบร้อย แอ้มนุ่งสายเดี่ยว สายสั้นมันก็ดี ไปใส่สร้อยใส่แหวน ใส่ มัดมันเป๋นของตี้นอก แต๊เนาะ เป๋นอันตรายแก่ตั๋ว โอ้ ตุ๊ลุงก็ลืมไป โอ้ จ้วยประชาสัมพันธ์ เนาะ ไปนุ่งเสื้อขาวเสื้อบาง เวลาหดน้ำ หันหมด แล้วมันบ่ดี ตั๋วมันเป๋นภัยกับตั๋ว ขอบคุณครับผม ครับ ตี้ไหนฮะ ข้าวจะเสี้ยงกิ๋นหวาน คนจะผ่านหลับม่วน ถูกต้องเนอะ ลูกหลานเอ๋ย ฟังตุ๊ลุงเนอะ เพราะว่ามีคนหลายคนว่าอันนั้น ใผสอนก็บ่ได้ เล่นปี๋ใหม่ก็เล่นม่วนๆ แต่ไปกิ๋นเหล้ากิ๋นยานักล้ำไป ตั้งแต่อยู่ในต๊องมา ป้อแม่อวบฟักฮักษา จะกิ๋นเผ็ดก็บ่กิ๋น กิ๋นเก็มก็บ่กิ๋น กั๋วลูกบ่ใหญ่ กั๋วลูกบ่เกิด เกิดมาแล้วอ้อมเปาะอ้อมป๋อย ส่งเข้าฮ่ำเข้าเฮียน ไปกิ๋นเหล้าเมายา ขี่รถขึ้นล่องขึ้นล่อง เอาไปจนหั้นจนนี่ ถ้ามันต๋ายไปแล้วก็ไปแถมอย่าง มันบ่ต๋ายเนี่ย แขนหักขาหัก เป๋นบะเลิบเปิบปาบอยู่กับบ้านกับจอง หื้อมีสติผญาปัญญาเน่อลูกเน่อ หื้อผ่อเอาเปิ้นเอาต้านพ่อง เล่นก็เล่นปอฮ้ายปอดี จะไปเล่นนักเผลอเล่อเผลอกัง นึกเถิงว่าป้อแม่ได้เสี้ยงเงินเสี้ยงทอง อวบฟักฮักษาเฮามา จะเยียะอะหยังก็กึ๊ดเถิงป้อเถิงแม่เหียก่อน ครูบาอาจ๋ารย์ตี้ได้สั่งได้สอนเฮามา จะไปลืม คนเฮานี่มันมีก้าเหลือสิงสารสัตว์ จะไปตี๋ตั๋วลงต่ำล้ำไป ละอ่อนแม่ญ่าแม่ญิงก็อย่างเดียวกั๋นเนี่ย ใส่ผ้าใส่ครัวก็ไปฉุดฉาดล้ำไป คนเฮานี่มันเหมือนกับงัวกับควายเหมือนกั๋นนะ ถ้ามันหันกั๋นแล้วมันก็นึกอย่างเดียวนะ ก้ากามราคะ ไปใส่ผ้าใส่ครัวตี้มันบางๆ กั๋น สายเดี่ยวสายเดี่ยวอย่างเขาว่านะ มันก็เกินล้ำไป ฮักษานวลสงวนตั๋วไว้ ก้าของคนนี่มันบ่ใจ้อยู่ตี้ตั๋วนะ มัน ตั๋วแล้วมันจะกำเดียวมันก็เสียผู้เสียคนไปแล้ว มันอยู่ตี้ผลของงาน คือทำงาน ฮักษาวัฒนธรรมประเพณีของบ้านของเมืองไว้ เจ้นป้อเจ้นแม่มา ดังตี้เปิ้นโทรศัพท์มาหาตุ๊ลุงเนี่ย เปิ้นก็อาหารอกหันใจ๋ ตุ๊ลุงก็ลืมไปเรื่องนี้ไป เมาสนใจ๋ในธรรมะธัมโมปู้น ดีอกดีใจ๋กับตักเตื๋อนตุ๊ลุงมา ฮัลโหล ดีครับลุง ครับ ไอ้พวกสันป่าตองครับเนอะ โอ้ สันป่าตองเหรอ ครับผม หนานแดงอะ เอา บ่ใจ้ครับผม ใจ้แถมคนเนาะ เอา จื้อแดงเหมือนกั๋นครับผม อันนี้บ่ใจ้หนานนะครับ บ่ใจ้หนาน ครับผม ก็จะมีปัญหาต๋ายละอ่อนสักหน่อย ละอ่อนลุกแล้วกั๋นเนี่ย ฮ้องละอ่อนลุกแล้วครับ ลุกเน่อละอ่อนเน่อ เพราะอีก 7 โมงแล้ว ครับ น้องพิงค์เมืองแอมนั้นมีไหนหมด น่าดักปิ้งนะ ดักปิ้งน่ะหลายวันแล้วนะเนาะ อ้ายแดง อ้ายแดงไปอย่าถามปัญหาเนาะ ครับผม น้องอาร์ม น้องบิว อ้าว ปัญหาว่าอันนี้เนาะ ปลาลีมนะครับ เป๋นลูกใผ ปลาช่อนลูกใผ ปลาช่อนเป๋นลูกใคร ครับผม เดี๋ยวผมเนี่ยหื้อนะ หื้อละอ่อนตายมาก่อน เดี๋ยวบอกว่าได้ยังไง เดี๋ยวผมไปบอกนะครับเนาะ ตุ๊ลุงตอบก็ได้ ฮะ ตุ๊ลุงตอบก็ได้ ได้ก่อ บืนก่อน บืนก่อนเนาะ เอาถามอ่อนก่อนเนาะ ครับผม อันตี้นะครับเนอะ ครับ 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 เทปมาฟังกั๋นขนาดนะครับ อันใหญ่ ครับ สันป่าตองมาฟังกั๋นเนาะ โอ้ บ้านหยัง ครับ บ้านหยังอะ บ้านผมอยู่ต้นเพิ่งครับ อ๋อ ต้นเพิ่งไว้ก่อ ต้นเพิ่งยูวานะครับ ตำบลยูวา อ๋อ ยูวาแม่ ครับผม เปิ้นฟัง แต่ก่อนตุ๊ลุงก็เกยมาเต้นน่ะ เอาไปก่ะ มาเต้นวัดสังขยอมนะครับ อ๋อ สังขยอมก่ะ ครับ ครับ วัดสังขยอม แต่ก่อนเปิ้นมาเต้นเนาะ ผม ป้ออุ๊ยแม่อุ๊ย แต่ก่อนเปิ้นนั่งฟังเป๋นหมู่เนาะ แต่ก่อนเปิ้นเต้นตลกนะครับเนาะ ม่วนดี บ่าเดี่ยวยังมีน้อยๆ เนาะ มีพ่องอยู่ มันมีเจื้อมัน ครับผม มันฟังแล้วสบายใจ๋ดี ฟังเมื่อเจ๊านะ ขอตุ๊ลุงเน้นเรื่องปี๋ใหม่นะครับ เรื่องละอ่อนละเอิญ กิ๋นเหล้ากิ๋นยานี่จะดีนะครับเนาะ โอ้ย ครับ ไหว้สานะครับ ครับ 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 ครับผม ครับ เอาเน่อ ละเอกละอ่อน ลุงแดง ลุงแดงสังขยอมยูวา เปิ้นถามว่าป๋าหลีมนี่เป๋นลูกใผ น้องอาร์ม น้องบีม น้องป๊อป ใผตอบได้ตอบมาเน่อ 121058 น้องบิว น้องอะหยังก่อ เมื่อกี้อะ น้องพิมพ์ ใผได้ตอบมาเน่อ ป๋าหลีมเป๋นลูกใผ คนใหญ่ก็ตอบ เอาได้ เอา โวยๆ หน่อยเน่อ มันเสียเวลานะ ลุกเน่อ ใผยังบ่ลุก ลุกเหียเน่อ ลุกเน่อ ลุกเน่อ ฮัลโหล ฮัลโหล กราบนมัสการตุ๊ลุง ลูกปลาช่อนใจ้ก่อ ใจ้ ป๋าหลีมลูกใผ ลูกปลาช่อน ใจ้ แถมกำอยู่ ลูกใผ บ่ได้เจ้า บ่ใจ้นะ ได้ก่ะ แล้วจะว่าเหมือนตุ๊ลุงเนี่ย คมชัดลึก นั่นแหละ เข้มข้นมาติดๆ ละ ของตุ๊ลุงเนี่ย คมชัดลึก ลึกเข้มข้น คมโดย เจ้า ชัดโดย ชัดโดย ทองพันช่อ ละ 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 ทองแท้เนาะ ฉายาว่าทองพันช่อ ทองพันช่างเหรอ ตุ๊ลุงเมื่อสองสามวันก่อนนั้น มันจะโทรเหมือนกั๋นนะ ว่าตุ๊ลุงจะไปโฮงยา ตุ๊ลุงอู้เรื่องเพลงเนี่ย เพลงหยัง ถ้าเป๋นเพลงก็เนื้อทองของพี่เนี่ย อันนี้เนื้อทองของแม่บุญ ลูกศิษย์ลูกโยม ของลูกหลานเจ้า อันน่ะเหมาะ เจ้า ยกย่องขนาดนักนะ เนื้อแม่บุญ ระวังเน่อ บินไปเหียนี่ได้เนี่ย บ่ได้ฟังเจ้าล่ะ บ่บิน มันตึงอยู่ อันตี้แม่ลืมนะเจ้า ยกเข้า ยกเข้า บินให้แซบ ตุ๊ลุง เจ้า อ๋อ วันนั้นไปครบรอบของตุ๊เจ้าดวงดี ตุ้งเซลอะ โอ้ ท่าจำปีอะ คนหลาย โอ้ แต่กะ คนน้อย คนน้อย โธ่ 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 โอ้ เต็มอด อด อด พระธรรมสังโฆหลายแต่ คนนัก แต่คนนักว่าเนาะ เจ้า ตุ๊ลุง เจ้า วันนี้นี่ซักผ้าซักครัวซักหยัง ไปหลายวันมาละ วันตี้ 13 ไปตี้ตุ๊ลุงเนาะ เอามาหื้อเน่อ บ่ใจ้ หยัง ซักผ้าซักครัวบ้านนี่แหละ วันนั้นเป็นวันสังขารล่องจะไปวัดตุ๊ลุงเนี่ย ซักไว้เหียก่อนละ เจ้า แล้วเจ๊เขามีส้มป่อยไว้แล้วปิ๊กมา สะและสะหลงเนาะ เจ้า ขอได้ไปปุ้นก่อนเถอะเนาะ สูดขี้เหือดเหรอ ซักละ ซักหมดแล้วเจ้า ซักของลูกหวาน ซักของเจ้าของหวานเจ้า ปี๋ไหนได้หันตะวันเตื้อง สูดขี้เหือด โอ้ ซักเลงกะเจ้า นั่นหงา เจ้า เปิ้นบ่ดีซักน้ำบ่ออย่าง น้ำบ่อจังหยูดว่ะ โอ้ เขาแหวกขี้คร้านบ่ได้ นั่นหงา เดี๋ยวมันน้ำก๊อกเจ้า น้ำบ่อเจ้ายังบ่หยูดก็ซักเลง เอาแบบตุ๊ลุงว่านะกะ สะอาดสะอ้านน่ะ จิตใจ๋ก็ต้องสะอาดตวย ดีละ แม่ตังนี้ก็ต้องสะอาดตวย ดีเน่อ เจ้า เอาปฏิบัติไปเรื่อยๆ เต๊อะ เจ้า นมัสการ ปลาหลีมลูกอะหยัง เฉลยเลย เอา ถามคนอื่นเนาะ อ้าว ปลาหลีมลูกหยัง ใผได้ตอบมาเน่อ อ้าว ฮัลโหล ฮัลโหลครับ ตุ๊ลุงครับ ขอเต๋าแตนน้องอามน้องฟิล์มได้ก่อครับ เข้าได้ก่อ ไก่ก่อครับ ฮะ ไก่ครับ ป๋าเหลมลูกไก่ ครับ โอ้ ไปไก๋ติ๊กๆ ละ ไปไก๋ติ๊กๆ ละ อันนึ่งอยู่น้ำ นึ่งอยู่บกอะ คนละเรื่องอะ บ่ใจ้เนาะ บ่ใจ้ไง อันนี้น้องฟิล์มเนาะครับ ครับ อันนึ่งอยู่บก นึ่งอยู่น้ำอะ เออ กำอันนี้เป๋นกำบ่าเก่า นี่ว่าพ่อไก่แก่แม่ปลาก้อน ใจ้ไหมครับ ใจ้ ใจ้ เฮ้ย บ่ใจ้แม่ปลาช่อน เอาไว้คนอื่นเนาะ ครับ ครับ หวัดดี ฮัลโหล ขอนมัสการเจ้า เออ น้อง น้องป๊อปเจ้า น้องป๊อปล่ะ ป๋าเหลมลูกปลาช่อนมันก่อเจ้า ใจ้ ตุ๊ลุงเจ้า วันตี้ 13 น้องไปบ่ได้เจ้า เออ อันน่ะบ่ เปิ้นประกวดหยังก็บ่ฮู้ เปิ้นจัดกั๋น แล้วป้อกับแม่ได้ไป น้องกับต๋าได้เฝ้าบ้านอย่า ตี้ไหนหั้นน่ะ เปิ้นจัดกั๋นตี้อำเภอว่าตี้ไหนบ่ฮู้ โอ้ เจ้า แม่นละ อำเภอเปิ้นจัดกั๋น แล้วป้อซ้ำมาเป๋นป้อหลวงเนี่ยเจ้า โอ้ เป๋นป้อหลวงอะ เจ้า โอ้ ลูกป้อหลวงโล เปิ้นเก่งแต๊ บ่เป๋นหยังเน่อ เจ้า มา บ่เป๋นหยัง คนมันจะหลาย เฝ้าบ้านเหียเน่อ เจ้า ถ้าไปเล่นไก๋อะ ไปอะเนาะ เจ้า เออ เอ๊ะ ถ้าจะถูกก็หา ตุ๊ลุงเจ้า เจ้า เจ้า ป๋าเหลมก็ลูกป๋าลูกคอกบ่ใจ้เหรอเจ้า เออ นั่นก่ะ ลูกคอกป๋าเหลมอะ เออ เจ้า ถูกแล้วเนาะ เจ้า อ้อ งั้นปี้แดงเหรอ ไหนก็เจ้า ปี้แดงเหรอ บ่ใจ้เจ้า ใผอะ ปู่ตุ๊เจ้า ฮะ อันเจ้าเป๋นครูอะเจ้า อ๋อ เป๋นครู ตี้เจ้าอู้กับตุ๊ลุง อยู่อัน เจ้า ป่าเปาอะ เจ้า เออ อยู่สันต้นเปา สันต้นเปา สันต้นเปา เจ้า เออ แต๊เนาะ มัน เจ้า เสียงเหมือนกั๋นเว้ย เจ้า ยินดีเนาะ เจ้า ลูก นมัสการ เออ ลูกคอกป๋าเหลมอะเนาะ โอ้ ครูเปิ้นเก่งเว้ย แล้วก๋านเจ้าของปัญหาว่าใด ปลาช่อนลูกอะไร ถูกก่อ ลูกคอกกับลูกไก่ แม่ไก่ ฮัลโหล ถูกก่อ บ่ถูกตุ๊ลุง ฮะ ก็มันจะถูก แต่มันบ่ถูก ตะกี้ใผตายมากำเดียวว่าอัน นั่นก่ะ มันแม่นนะครับ เป๋นลูกไก่อะครับ ลูกไก่อะ ครับ โอ้ ก็เดี๋ยวลูกคอก แม่มันจื้อป๋าเหลมเนาะ เออ แล้วป้อป๋าเหลมเนี่ยมันจื้อไก่ครับ เออ จื้อไก่ ไก่แก่ครับ อ๋อ ไก่แก่ก่ะ ป้อจื้อไก่แก่ครับ โอ้ แม่มันจื้อปลาช่อน เออ ลูกป๋าเหลมเนาะ ลูกมันก็เป๋นป๋าเหลมครับ เออ ป้อมันจื้อไก่แก่ เออ อันนั้นบ่ ตะกี้อ้ายเปิ้นตายมันจะถูกแล้วครับเน่อ ถูกอะ ครับผม เออ อันไก่ เป๋นลูกไก่แก่แม่ปลาช่อนครับ เออ ขอโต้ษหน่อยเนาะ ครับผม เออ ไหว้สาตุ๊ลุงตี้นี่นะครับ เออ ตุ๊ลุงก็นึกว่าลูกคอกป๋าเหลมนี่ เอา ขอโต้ษเน่อ อ้ายตี้ตอบตะกี้ตอบถูกแล้วอะ ลูกไก่วะ มีสองขา หน้าตาไม่มี เวลาจะขี้ต้องถอดออก อะหยังอ้อ มีสองขา หน้าตาไม่มี เวลาจะขี้ต้องถอดออก อะหยังอ้อ โวยๆ เน่อ โวยๆ เน่อ โวยๆ เน่อ ฮัลโหล ขอนมัสการเจ้า น้องป๊อปอะ เจ้า เออ อะหยังอ้อ กางเกงแม่นก่อเจ้า เออ เตียว ไปกึ๊ดใจ๋ว่าจะใด ต๋อนแรกนึกว่าแว่นต๋า เวลาจะขี้ถอดออก แล้วมันก้มหอปาเตียว ถูกต้องแล้วเน่อ น้องป๊อปเน่อ เจ้า โอ้ ลูกป้อหลวงโล เก่งเว้ย เอ๊ะ จะว่าหยังถามหา ใผจะอู้กับตุ๊ลุงอ้อ ใผจะอู้กับตุ๊ลุงอ้อ มาจากอังกฤษ มีฤทธิ์ตี้หัว หยังอ้อ มาจากอังกฤษ มีฤทธิ์ตี้หัว หยังอ้อ เฮ้อ อ๋อ ใผจะอู้ตวยตุ๊ลุงอู้มาเน่อ เดือนจี๋ปี๋ใหม่นี่ขอหื้อลูกหื้อหลานระวังเน่อ ก้าของคนนะ คนมันมีก้ามีศีล นักเหลือสิงสารสัตว์เน่อ บอกหื้อ ขอฝากขอฝังกำเน่อ กับลูกกับหลาน ละเอกละอ่อน อยู่ต๋ามบ้านต๋ามจอง เล่นหมอกปอฮ้ายปอดีเนี่ย อย่าไปเล่นนัก กิ๋นเหล้าก็กิ๋นหมอกปอฮ้ายปอดีเนี่ย ฮัลโหล ตุ๊ลุง ครับ ได้ปัญหาเหรอ แปดหูสุขา มีบาปแหน่ ขาสุหูแหน่ โอ้ ไวล้ำไปเฮ้ย กะอะหยังก็ แปดหูสุขา ต้องมีบาปแหน่ ขาสุหูครับ เออ บ่ค่อยจ๋ำเว้ย อะหยังสมุก แปดหูสุขา แปดหู ครับ แล้วหยังก็ แปดหูสุขา ต้องมีบาปแหน่ ขาสุหูครับ อะหยัง เนาะ สุขา บาปหนา สุขหู ใผตอบได้ตอบเน่อ อะหยังหมูเฮ้ย ขอหื้อละเอกละอ่อนเฮา บ่ว่าป้อจาย บ่ว่าแม่ญิงนะ ได้อยู่ต่อไปแถมหลายๆ ปี๋หน่อย ฮัลโหล เจ้า กราบนมัสการเจ้า ฟังตุ๊ลุงออกอากาศ คนอารมณ์บ่ดีก็อารมณ์ดี คนตี้บ่ได้กึ๊ดก็กึ๊ดได้ เออ เป๋นอั้นไปเหีย เออ ม่วนไปตวยเนาะ ม่วนไปตวยเจ้า ได้ฟังตี้ตุ๊ลุงบอกว่า ซื้องัวซื้อควายไปหื้อเขา ขายจดเหีย เออ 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 เจ้า แต่ว่าโยมไปอะเจ้า ต๋อนนี้ตุ๊ลุงออกอากาศอยู่ก่อเจ้า เออ ออกอากาศนั่งอยู่ในห้องส่งนี่ อ๋อ แต่ว่าไปกราบนมัสการตุ๊ลุง วันนี้ญาติโยมบอกตุ๊ลุงไปโรงพยาบาล บ่ปะสักกำ เจ้า บ่ปะสักกำ บ้านหยังวะ โยมตี้เกยไปเปิ้งบารมีป้อตุ๊ลุงอะ เออ ตี้ป้อตุ๊ลุงเกยจ้วยซื้อผ้าอาสนะน่ะเจ้า อ๋อ อาสนะน่ะ เจ้า อ๋อ อันกาฟังอะ เจ้า ฟัง โอ้ เจ้า ก่อย บ่นึกบ่ฝัน แล้วเสียไป โอ้ คนเต็มวัด ตะวานี่ เจ้า เออ อันนึกได้ว่าป้อตุ๊ลุงจะทำบุญวันเกิดเนี่ยเนาะ เออ แล้วก็ตะวานี่ไปก็ไปหา โอ้ ลืมนึกไปว่าตุ๊ลุงไปโรงพยาบาลวันจันทร์วันพุธเนี่ยนะ เออ ของตาน ของตานมีละ มีละ มีละเนาะ เออ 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 เดี๋ยวโยมก็ยังฟังไป ก็จิตใจ๋ก็ไปตางธรรมะธรรมโม ก็ใจ๋ดีขึ้น โอ้ ดีขึ้นก่ะ เจ้า ก็ได้ ก็พยายาม เออ ค่ะ ได้ยินว่าอัน แต่ก่อนนี่ ตึงบ่เต้าตังบุญสักอย่างอะเนาะ โอ้ เนาะ ขอเต๊อะ ตึงบ่เต้าสักอย่างอะ หมู่นั้นมันของเปิ้นหมดอะ นั่นน่ะ บ้านตี้เฮาอยู่นี่บ้านใผบ่ฮู้ บ้านใผบ่ฮู้ เป๋นวังกา เจ้าแผ่นดินกา เป๋นป่าเหี้ยวกาบ่ฮู้ เฮาละไปต๋ายไปแล้วก็เป๋นของใผบ่ฮู้ เจ้า ธรรมะธรรมโมเนี่ยเป๋นของเฮา แน่นอนเนาะ ติดเนื้อ ป้อตุ๊ลุงเนาะ โอ้ แน่นอนเลย ความดีเนี่ย ความดีเนี่ย อย่างใดจึงบ่หนีไปไหน หนีไปไหน ติดไปเนาะ ค่ะ ติดตั๋วไปกู้ วันพูกนี้จะ วันฮืออี้เนาะ วันฮือ วันฮือเจ้า มีบุญอย่างใดจะไปร่วมบุญตวย เออ เนาะ กราบนมัสการป้อตุ๊ลุง เออ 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 สาธุตวยเจ้า เออ บุญฮักษาเน่อโยมเน่อ สาธุเจ้า เจ้า เออ หวัดดี ขอหื้ออยู่ดีมีสุข อายุมั่นขวัญยืน หิมาก๊าขึ้น มีโจคมีลาภเน่อ เออ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ พรุ่งนี้เป็นวันพระ ขอเชิญลดละอบายมุข ทำจิตใจให้สงบ สะอาด ปราศจากสิ่งเศร้าหมองทั้งปวง เข้าวัดฟังธรรม แล้วไหว้พระสวดมนต์ตามสมควร